मजाले मा कमेडी हंगामारे मोती भी धान चाउल सब सोलाला धान चाउल तो खाला पूरी की ना जो गांधी ने सेटा भी छुरे खाला मुके सुसे आजे पूरी आई जे मेरे घर भीतर सोई छे आजी रो पाने देमी थाना के फोन करसी Polis babu alun idinyaga তাহলে চিত্রগুপ্ত পাঞ্জিরু लो हां रेडियो स्टेशन लागी छी रेडियो स्टेशन नहीं सर पुलिस स्टेशन हां एटा एकेटा हां आ कहू छ मोर मुनस म ते पुरे देलानो ओई जहा जुतु गांधीनी सबु चुरे खाई सालानो हां हां आसु निता के थाना नहीं पाले देला हां ठीक अच्छे मामू घर के ढुके दमा हां पटल जाऊ लेमु के आरु करली के ठीक अच्छे ना रखु जा सीता को या बस आई तो पाने दू लेमु करली यस मते लागलु त मारबो लेमु थाना रे मोर 22 वर्ष जेल करबा लानो यस ए कॉम्प्लेंट नहीं आस्ता ये इजा आसीची ई कॉम्प्लेंटा पूरा सेक्सी फुल करमा सक्सेसफुल नुहे से आया सक्सेसफुल हो हे एकाटा तो से घरे सुई जे बुली आनबो आया alun idinyaga ठीक আছে দিনা বয়সী Polis babu alun idinyaga सास ani tu sa ani jore हमको बस्ता किया न मोबाइला बोले उधर सर बोला भर्ती दिले आइछु ठीक আছে খুলো बारू अरे ऊपर जुआ हो बता दो नहीं भागा बस्तर भरी गिरानु कंप्लेंट करछे रे तुई नहीं आइछु यस सर तो सामने तो क्या भाग गया क्या हां दियो यस सर जब केस हैंडल करो हम आउ जे सर बोलना चौधरी लोके देसी बोल रही क्या हाथ ठिया हो ये तो भी नहीं बोल रही ए साइलेंट चुप साइलेंट अच्छा हम तो नाटक हो दो मारो ये नहीं कैसे रही हूँ
काय करू ए তুমি কই কিছু কই তোর নাটা কতু છે হেটা তো ইয়া মন না কহুছে નાટા કહો તો આરામ से સાયા से মরি গেছরিউ સાત કરું દે એમ તો નાટા પતર ને মুই भी তো মন না করি আয়া আরে তোমার বুঝবানি মধ্যে গুলগুলা আলু ফুটি যে তোমার বিশ্বাস মুছে মারনি দেমি হেসে যাব আলু হেসে আয়া মন না এলা মারনি দেমি জি আর আমার টাইটেল এলা হেসে যাব হেতে নি কাজি মারে আর আমি মই তো যেটা কই না বুঝবানি এর মধ্যে গুলগুলা আলু ফুটি যে আচ্ছা তোর বুয়ার নাম না কো তো মোর বুয়ার নাম কানা সকাল খেদিয়া বুঝো না সলা নেই মোর বুয়া না তো কইছে কো কো মোর বুয়া না কানা হ্যাঁ কইলো কানা কইলো কানা মোর বুয়া না কানা সব বিনা ধরো ভাগি নিয়ে উড়েছু কানা পুজো ছিল তো কানা কো হেটা তো কইছে আয়া মোর বুয়া না কানা গেছরি যু এটা কেন পাকান না রে কানা হেসলি দিব মোর বুয়া না কানা আর আমার টাইটেল হেলা গেছরি যু ও হেতে অনেক কথা এই কথা হেটা তো কইছে আয়া তুই বুঝবানি সুজানি তো ফুলাই দোনো আচ্ছা তোমার গান না কানা কহ রাতি দেবে বলছে দিবি তোমার গান না হেটা তো কইছে আয়া রাতি দেবে সকে বুঝাই দিবি তোমার গান না বুঝাইছে বাবু হেটা তো মুই গেলে কইছে আয়া রাতি দেবে গান না বুঝাইছে বাবু হেটা তো কইছে আয়া আমার গান না হলা রাপু পড়া ওহো গানি কথা দেবো এ কইছে মোর কথা কি বুঝবানি রাপি দিবি বুঝিও মুইরা বড়ি মুখি আইয়া মাহি অর্ডারি আর তোর মাহি খুনি না সব বিকি খাইছাল না তোর মাহি কমপ্লেন হইছে আজ্ঞা আজ্ঞা ইতার বেড পেপার আজ্ঞা Pulis babu alon idinyaga. Pulis babu. ইতাকে নেই পারমু আজ্ঞা মাইনা লাগে ইতাকে নেই পারমু আই তুমি কি আজ্ঞা মুই ইতার দোদা তারপর কই তোমরা এই বসে বুঝো দেখ এই আজ্ঞা আমি তো ঘরে থাইনি ই মানে দুই মাঝি মুলস কানা কানা হেছন লাগিছন কি কানা হেজা মুই তো জানি নি আজ্ঞা আজ তাকে ধরি আনি জঞ্জি করি আর মুই ইতাকে কহুনা আজ দিন চাল ঘরে তোর মাঝি সাথে লাগবনি কিংবা প্যান বিক্রি করি বুঝলি আই জানো মত ছাড় দেনি তোমরা পিনু আমি ঘর পছাইনি আর মোর মামা তো নাইনা মরে গেল না সংসার স্যার আমি এটাকে নৌছেন ঘরকে বলে বুঝাইনি স্যার আর তার মাঝি সঙ্গে নি লাগে না স্যার মদ প্যান বিধি পেনো